নমস্কাৰ, সকলো অসমবাসী ৰাইজলৈ অনুৰোধ কৰিছোঁ। মই ভিডিঅ' এটা বনাইছিলোঁ, সেই ভিডিঅ'টো ইমান ভাইৰেল হ'ব বুলি মই ভবা নাছিলোঁ আৰু মোৰ বহুত ভুল হৈ গ'ল আৰু মই সেই ভুলটো স্বীকাৰ কৰিছোঁ আপোনালোকৰ আগত। প্লিজ আপোনালোকে মোক নিজৰ ল'ৰা বুলি ভাবি এবাৰৰ কাৰণে ক্ষমা কৰি দিয়ক। আৰু আপোনালোকে মোক কাণত ধৰিব কৈছে, মই কাণতো ধৰিছোঁ। চৰি, প্লিজ একবাৰৰ কাৰণে এই ভুলটো ক্ষমা কৰি দিয়ক আৰু নেক্সট টাইম মই জীৱনত লাইফ টাইম মই এনেকুৱা ভুল কাম নকৰোঁ। আৰু আপোনালোকে মোৰ নিজৰ ল'ৰা ভাবি এবাৰৰ কাৰণে ক্ষমা কৰি দিয়ক প্লিজ। আপোনালোকৰ আগত এই অনুৰোধ কৰিছোঁ মই, সকলো ৰাইজকে কৈছোঁ, অসমবাসী ৰাইজক। আৰু please, please, please কৈছোঁ, মই কাণতো ধৰিছোঁ, এই ভিডিঅ'টো বনাই পেলাই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু অনুৰোধ কৰিছোঁ, মোক প্লিজ এবাৰৰ কাৰণে ক্ষমা কৰি দিয়ক। চৰি, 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 প্লিজ। কাণত ধৰিছোঁ মই, দৰকাৰ হ'লে আপোনালোকে মোক নিজৰ ল'ৰা ভাবি এবাৰৰ কাৰণে ক্ষমা কৰি দিয়ক প্লিজ। Kapé réngam aidé kumrík supodung appíng Mising réngam so Krishna Pegu Vlog YouTube channel sopé. Guys, édé Bidyut Basumatary émnam ko ngoluk Mising jati ém aimapé lukolok sorry kotokubo duibar ko. Bí sorry kotokubo aika, horokka ko supak édé Udoyane okkone émnam dé supak ako bí okkom nalo don bík lunam dém appíngé talík polai. Mising সকলোৰে ৰজা বুলি সামাজিক মাধ্যমত ভুকি থাকিলে নহ'ব। এবাৰ ৰিয়েলিটিটো চাওক। অসমত 30-35খনমান ডিষ্ট্ৰিক্ট আছে, তাৰে কেইখন ডিষ্ট্ৰিক্টত মিচিং লেংগুৱেজ কয় এবাৰ জনাবচোন। Aje Udoy émnam dok lunam dém tatgela nolu public é okkom nam érang bík bikoye comment box lulangka. Ka video so kolong mari bong samun nolum léngkan bikunam léngkan video mobika rok kanuk gan kidé please like, comment, share, subscribe lan toke mikpanyoka.